హే గైస్, వెల్కమ్ బ్యాక్ టు కేఎస్సీ ప్యారట్ సెల్బిట్స్ బ్రీడింగ్ యూట్యూబ్ ఛానల్. సో గైస్, ఈరోజు వీడియోలో అయితే మీకు డిస్ప్లేలో కనపడుతున్న పేరెంట్స్కి 2 చిక్స్ హ్యాచ్ అయ్యాయండి. 2 చిక్స్ ఎక్స్ట్రాడినరీ క్వాలిటీ విత్ టెయిల్లో కానివ్వండి, బీక్లో కానివ్వండి, సైజెస్లో కానివ్వండి, డబల్ బాడీ ఎక్స్ట్రాడినరీ క్వాలిటీ. జస్ట్ 2 డే హ్యాచ్ అయినాయండి. 2 డే అంటే ఈరోజు డేట్ వచ్చేసరికి 26/07 అంటే జూలై 2022 అంటే ఈరోజు హ్యాచ్ అయ్యి ఉన్నాయి. సో ఎవరికన్నా ఇంట్రెస్ట్ ఉన్న వాళ్ళు అయితే డిస్ప్లేలో టైటిల్లో డిస్క్రిప్షన్లో నేను నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ అయితే తప్పకుండా చేయండి.